హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ 18 రోజులలో భగవద్గీత అవగాహన క్లాసులకి శ్రీ శ్రీ ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం కుళాయి మ్యాంగ్లూర్ కర్ణాటక వారి తరఫున అందరికీ స్వాగతం, ధన్యవాదాలు. మనం ముందుగా దైవాసుర సంపద్ విభాగ యోగం అంటే ఈ 16వ అధ్యాయాన్ని, అంటే దైవీ గుణాలు అలాగే ఆసురీ గుణములు, వీటిని చూద్దాం. ముందుగా గురు ప్రణామములు. ఓం అజ్ఞానతిమిర అంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరే ప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. ఇప్పుడు మనం దైవాసుర సంపద్ విభాగం అని 16వ అధ్యాయం చూద్దాము. అంటే దేవతలు మరియు అసురులు వీరిద్దరూ ఏ విధంగా వారి ప్రవృత్తి ఉంటుంది, వారికి ఏ విధంగా ఆ ప్రవృత్తి అనేది వస్తుంది అనేది చూద్దాం. మనం నిన్న పురుషోత్తమ యోగం చూసాము, అంతకుముందు గుణత్రయ విభాగ యోగం అంటే 3 గుణాల గురించిన, అంటే అది ఏ విధంగా బంధిస్తుంది, 3 గుణాలు అవి ఏ విధంగా త్రిగుణాలు వస్తాయి అనేది మనం 14వ అధ్యాయంలో చూసాము. ఈరోజు ఈ 16, 17 అధ్యాయాలు చూడడానికి ప్రయత్నం చేద్దాం. హరే కృష్ణ. శ్రీ భగవానువాచ అభయం సత్వశం శుద్ధి జ్ఞానయోగ వ్యవస్థితి దానం దమశ్చ యజ్ఞశ్చ స్వాధ్యాయస్తప ఆర్జవం అహింసా సత్యమక్రోధః త్యాగశాంతిరపైశునం దయా భూతేష్వలోలుప్త్వం మార్దవం హ్రీరచాపలం తేజః క్షమా ధృతి శౌచం అద్రోహో నాతిమానిత భవంతి సంపదిం దైవీం అభిజాతస్య భారత. శ్రీ భగవానుడు పలికెను, అర్జున, నిర్భయత్వము, చిత్తశుద్ధి, ఆధ్యాత్మిక జ్ఞాన సాధన, దానము, మనోనిగ్రహము, యజ్ఞాచరణము, వేద పఠనము, తపస్సు, సరళ స్వభావము, అహింస, సత్యము, కోపం లేకపోవడం, త్యాగము, శాంతి, చాడీలు చెప్పకపోవడం, సకల జీవుల పట్ల దయ, లోభరాహిత్యము, మృదుత్వము, లోక విరుద్ధమైన మరియు శాస్త్ర విరుద్ధమైన కర్మాచరణ యందు సిగ్గు, దృఢ నిశ్చయము, తేజము, ఓర్పు, ధైర్యము, శుచిత్వము, ద్రోహం చేయకపోవడం, గౌరవవాంఛ లేకపోవడము అనే ఈ దివ్య గుణములు దైవీ స్వభావం కలిగిన వారి లక్షణములు. ఇవన్నీ ఇక్కడ కొన్ని అంశాలు చెప్తున్నారు. ఇవన్నీ కూడా ఏంటంటే వర్ణాశ్రమ ధర్మంలోని ఒక్కొక్క ఆశ్రమంలో, అంటే బ్రహ్మచర్యం, గృహస్థ, వానప్రస్థ, సన్యాసం, వీటిల్లో వచ్చే కొన్నింటిని ఇక్కడ చెప్తున్నారనమాట. వీటిని ఆశ్రమాలు అంటారు. ఈ 4టిని బ్రహ్మచర్యం, గృహస్థ, వానప్రస్థ, సన్యాసం. మనం 4వ అధ్యాయంలో చూసాము. అవి వారి యొక్క వర్ణాలు అన్నమాట, బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర.
ఇక్కడ ముందుగా ఏంటంటే మనకి బ్రహ్మచర్యం అంటే మొదటి 25 సంవత్సరాలు. అక్కడ ఏంటంటే వారికి విద్యా పఠనం అనేది జరుగుతూ ఉంటుంది. అనగా భగవంతుడి గురించి తెలుసుకోవడం, శాస్త్రాలు ఇవన్నీ కూడా ఆ బ్రహ్మచర్యంలో చెప్తూ ఉంటారు. అలాగే ఆహ్, 26వ సంవత్సరం నుంచి 50 సంవత్సరాలు అంటే మనిషికి 100 సంవత్సరాలు అనుకుంటే ఇలా డివైడ్ చేస్తారు. వాళ్ళకేంటంటే వివాహం చేసుకోవడం, గృహ అవసరాల కోసం సంపాదన ఇటువంటివన్నీ కూడా ఉంటాయి. అలాగే వానప్రస్థంలో 51 నుంచి 75 సంవత్సరాలు. ఈ 50 సంవత్సరాలు దాటాయంటే తర్వాత వచ్చేది ఇదనమాట. ఇది ఎందుకు అంటే ఆ సన్యాసం కోసం ఇదంతా కూడా ముందే అభ్యాసం మొదలుపెట్టడం. ఇది వానప్రస్థం అని చెప్తారు. అలాగే సన్యాసం ఏంటంటే మిగిలిన కాలం. సంపూర్ణంగా భగవంతుని సేవలో నిమగ్నం అవ్వడం. అంటే ఇంటిని వదిలిపెట్టి ఇట్లా తపస్సు చేసుకోవడం ఇటువంటియన్నీ అట్లా ఆ యుగాల్లో అయన్నీ కుదిరినాయి కానీ ఇప్పుడేంటంటే ఆ 75 దాటిన తర్వాత ఈ కోపము, మమకారం ఇటువంటి వాటిని పక్కన పెట్టేసి కంప్లీట్‌గా భగవంతుని యొక్క నామస్మరణలో ఉంటూ ఉండడము. అలాగే సన్యాసులకేంటంటే ఏ విషయంలో కూడా భయం అనేది ఉండకూడదు. అందుకే ఇక్కడ నిర్భయత్వము అని చెప్తున్నారు. ఎందుకంటే అప్పటికే వారు తెలుసుకొని ఉండాలి. వారు శరీరం కాదు ఆత్మ అని. ఎందుకంటే వాళ్ళు ఈ సన్యాస ఆశ్రమంలోకి వచ్చారు అంటేనే ఇవంతా భగవంతుని గురించి తెలుసుకుంటూ ఉంటారు. అలాగే వాళ్ళు శుభ్రత అంటే బాహ్యంగానేమో స్నానము, అంతరంగానేమో జపం మనం ఇంతకు ముందు కూడా చూసాము. ఇట్లా ఇది ఉండాలి. అలాగే భగవంతుడంటే ఎవరు అని తెలుసుకోవడం, భగవద్గీత, భాగవతం వంటి ఈ పుస్తకాలను చదువుతూ ఉండడం, ఇవన్నీ కూడా వానప్రస్థంలో, సన్యాసంలో ఇవన్నీ చేస్తూ ఉంటారు. అలాగే గృహస్థకొచ్చేసరికి ఏంటంటే దాన ధర్మాలు చేయడం వాళ్ళకి ముఖ్యంగా చెప్పబడింది. దానాలంటే అపాత్ర దానం కాదు, పాత్రులైన వారికి దానం చేయడం. అంటే ఎవరికైతే అది ఆ దానం అనేది తగిన వ్యక్తి ఉన్నాడో అటువంటి వారికి ఇవ్వడం. అలాగే మందిరాలకు ధార్మిక ప్రచారానికి వీటికి వాటికి సహాయం చేస్తూ ఉండడం. తర్వాత ఏమో ఆత్మనిగ్రహం. ఆ వయసులో ఆత్మనిగ్రహం అనేది చాలా బాగా ఉండాలి. అలాగే యజ్ఞయాగాదులు. ఈ కలియుగంలో యజ్ఞం అంటే ఏంటంటే మనకి 10వ అధ్యాయంలో ఆల్రెడీ చెప్పారు. యజ్ఞానం జపయజ్ఞోస్మి అని. అట్లా ఆ జపయజ్ఞం అనేది చేస్తూ ఉండాలి. ఇంకా మనకి మనం మన శరీరం ద్వారా, మన మనసు ద్వారా ఇట్లా చేసే యజ్ఞాలు కూడా ఉంటాయి. అవి మనకి నెక్స్ట్ చాప్టర్‌లో చూస్తాము. అలాగే బ్రహ్మచారి. బ్రహ్మచారికి ఏంటంటే ఒకే ఒకటి అంటే ఆ వేదాలని పఠిస్తూ ఉండాలి. వానప్రస్థ ఏంటంటే తపస్సు మనస, వాచ, కర్మణ అనే వాటిని శుద్ధీకరణ అనేది చేసుకోవాలి. ఏదంటే అది మాట్లాడడం కరెక్ట్ కాదు. బుద్ధిని ఉపయోగించి సరైన విషయాలను మాట్లాడుతూ ఉండాలి. అలాగే మనసు కూడా మనకు శత్రువు. మనం కొద్దిగా వింటాము. మిగతాదంతా మనమే ఆలోచిస్తూ ఉంటాము. ఓహో! అలా జరిగుంటుంది, ఇలా జరిగుంటుంది అని. కానీ అటువంటి వాటిని నియంత్రించుకుంటూ ఉండాలి వానప్రస్థంలో. అలాగే కోపాన్ని కూడా నియంత్రించుకోవాలి. ఈ నియమాలను ఎవరైతే పాటిస్తారో వారు దైవీ గుణాలను కలిగి ఉన్నట్లుగా చెప్పారు. ఇవన్నీ కూడా ఇక్కడ ఇచ్చినయన్నీ కూడా ఏంటంటే ఇవన్నీ దైవీ గుణాలనమాట. ఈ దైవీ గుణాలనేది ఫస్ట్ ఈ 3 శ్లోకాలలో చెప్పడం జరిగింది. తర్వాత వచ్చేయన్నీ కూడా అసురు గుణాలకి సంబంధించినయి. ఎందుకంటే మనకి ఈ గుణాలు తెలిస్తే మనం వీటిల్లో ఉండకూడదు అని మనం అర్థం చేసుకోవాలి. दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य పార్థ సంపదమాసురీం. ఓ పార్థ, గర్వము, పొగరు, దురహంకారము, క్రోధము, మొరటుతనము మరియు అజ్ఞానము అనేవి ఆసురీ స్వభావం కలవారి గుణములు. గర్వము అంటే నేను గొప్ప అనే గర్వము. పొగరు అంటే నాకు ఇది ఉంది, అది ఉంది, నేను ఏదైనా చేయగలను. అలాగే దురహంకారం ఉండకూడనిది మనం చూసాము. అహంకారం అంటే నేను ఏంటి అని తెలియజేసేది అహంకారం. కానీ అది ఉండకూడనిది దాంట్లోకి కలిసింది అంటే అప్పుడు అది దురహంకారం అయిపోతుందనమాట. అలాగే క్రోధము అంటే కోపము, మొరటుతనము మరియు అజ్ఞానము. ఇవన్నీ కూడా ఏంటంటే అసురీ స్వభావం కలవారి యొక్క గుణాలు. ఇక్కడ కాళీయుడనమాట. ఈయనకి చాలా గర్వం. నన్ను ఎవరు ఏమీ చేయలేరు. నేను ఇక్కడ ఈ యమునా నదిలో ఏమైనా చెయ్యగలను అనే అహంకారము, గర్వము ఇవన్నీ కూడా ఉంటాయన్నమాట. కాబట్టి ఆ నదిలోకి అక్కడికి అతనున్న ఆ ప్లేస్‌కి వెళ్ళడానికి కూడా అందరూ భయపడుతూ ఉంటారు. ఆఖరికి కృష్ణ భగవానుడే ఆయన యొక్క మదం అదంతా అంటే ఆ పొగరు అదంతా తగ్గించడానికి ఆయనే ఒక లీల చేసి ఆ నదిలోకి వెళ్ళి ఆ యొక్క కాళీయ మర్దనం అంటాం గదా! మొత్తము ఆయన యొక్క పడగల మీద నృత్యం జేసి
ఆయనలో ఉన్న ఆ విషం మొత్తం పోగొడతారనమాట. పోగొట్టిన తర్వాత బాగా ఇంకా ఇంకా చనిపోవడమే నెక్స్ట్ వచ్చే పరిస్థితి అన్నట్లుగా కాళీయుడు ఉన్నప్పుడు అతని యొక్క భార్యలు వేడుకుంటారు కృష్ణ భగవానుడిని. ఇదంతా భాగవతంలో వస్తుంది. అప్పుడు ఆయన ఇంకా అతన్ని వదిలిపెట్టేసి ఆ ప్లేస్ నుంచి ఖాళీ చేసి వెళ్ళిపోమని చెప్తారనమాట. అప్పుడు ఆయన మళ్ళీ నన్ను గరుత్మంతుడు ఊరుకోడు అని చెప్తే, లేదు నా పాదాలు నీ యొక్క పడగల పైన ఉన్నాయి కాబట్టి గరుత్మంతుడు కూడా ఏమీ చేయడు, అంటే గరుడు ఏమీ చేయడు అని చెప్తే అప్పుడు ఆ ప్లేస్ వదిలిపెట్టేసి ఇంకో ప్లేస్కి అనేది ఈ కాళీయుడు వెళ్తాడనమాట. ఇలా ఇటువంటివి ఈ ఇటువంటి అజ్ఞానానికి సంబంధించిన ఈ ఆశ్రయ స్వభావాలు ఇటువంటివి ఉండకూడదు, ఇటువంటివి పెట్టుకోకూడదు. అలాగే ఈ 4 నియమాలు పాటించడం. మనకి దయ అనేది ఉండాలి. కానీ అసురీ గుణాలు కలిగిన వాళ్ళకి దయ అనేది ఉండదు. అలాగే సత్యం అంటే గ్యామ్లింగ్ ఆడకూడదు. దయ అంటే నో మీట్ ఈటింగ్ అనమాట. అంటే మాంసాహారాన్ని వదిలిపెట్టాలి. అలాగే సత్యం పలుకుతూ ఉండాలి. మనము ఈ గ్యామ్లింగ్ అంటే ఇటువంటివి జూదాలు ఇటువంటివి ఆడుతూ ఉంటే మనం అబద్ధాలే చెప్తూ ఉంటాము. అలాగే తపస్సు అంటే ఈ మద్యపానము వీటిని వదిలిపెట్టేది మనం తపస్సు చేస్తున్నట్లుగా అనమాట. అలాగే శుచిత్వం భార్య భర్తల సంబంధంలోనే ఉండాలి కానీ వేరే వ్యభిచారం ఇటువంటివి పెట్టుకోకూడదు. ఇవన్నీ కూడా ఈ ధర్మానికి 4 పాదాలు లాంటివి. అందుకే వీటిని 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ అని మనకి చెప్తారు. నేటి ప్రతి కుటుంబం యొక్క గాథ ఇలా ఉంటుంది. అదే కృష్ణుని కేంద్ర బిందువుగా ఉన్న కుటుంబం ఏంటంటే వాళ్ళు ఎప్పుడూ కూడా భగవంతుణ్ణి ప్రార్థిస్తూ భగవంతుని యొక్క కీర్తనలు చేస్తూ చాలా సత్వగుణంలో ఆహ్లాదంగా కలిసి ఉంటూ ఉంటారనమాట. దైవీ సంపద్విమోక్షాయ నిబంధాయ సురీమత మహాశుచ సంపదం దైవీం అభిజాతోసి పాండవ. దైవీ గుణములు మోక్షము దిశగా తీసుకువెళతాయి. అంటే దైవ లక్షణాలు మనకి ఆ 3వ శ్లోకాల్లో చూసాం కదా, అటువంటివి ఏవైతే ఉన్నాయో అవి మనిషిని ఈ భవసాగరం నుంచి ఆ మోక్షం దిశగా భగవంతుని దిశగా తీసుకువెళ్తాయి. కానీ అసుర గుణములు బంధంలో చిక్కుకుటకు కారణమవుతాయి. ఓ పాండుతనయ, నీవు దైవీ గుణములతోనే జన్మించావు కనుక విచారించకు. అర్జునుడికి చెప్తున్నారనమాట, నువ్వు దైవీ గుణాలతోనే జన్మించావు కాబట్టి నువ్వు వీటి గురించి ఆలోచించవసరం లేదు, వాటి గురించి నువ్వు బాధపడవసరం లేదని చెప్తున్నారు. దైవీ గుణాలు మనల్ని జన్మ మృత్యు జరా వ్యాధి అనే చక్రం నుండి విముక్తి పొందడానికి సహాయం చేస్తూ ఉంటాయి. కానీ అసురీ గుణాలు మనల్ని మళ్ళీ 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 ఆ జన్మ మృత్యు జరా వ్యాధి అనే చక్రంలోనే తిరిగేలా చేస్తాయి. కాబట్టి ఓ పాండుపుత్ర, నువ్వు బాధపడవలసిన అవసరం లేదు, నువ్వు వాటి గురించి ఆలోచించవలసిన అవసరం లేదు, ఎందుకంటే నువ్వు దైవీ గుణాలతోనే ఉన్నావు. అందుకే మేము కూడా చెప్తూ ఉంటాము, మళ్ళీ మళ్ళీ భగవద్గీత వినండి, ఇక్కడ ఫ్రీగా చెప్తున్నారు, ఎక్కడికో బయటకు కూడా వెళ్ళవలసిన అవసరం లేదు. మనకు నచ్చిన సమయంలోనే 1 గంట, అది కూడా కుదరడం లేదు అంటే మళ్ళీ యూట్యూబ్లో కూడా ఈ లింక్ అనేది పెడతారు కాబట్టి మీరు మళ్ళీ మళ్ళీ అది చూస్తూ ఉండొచ్చు, వింటూ ఉండొచ్చు. ఎక్కువగా భగవద్గీత భాగవతము వీటికి సంబంధించిన ఇవి వింటూ ఉంటే ఏంటంటే మనం దైవీ గుణాలని పెంపొందించుకోవడానికి అవి ఎంతైనా ఉపయోగపడుతూ ఉంటాయి అన్నమాట. ద్వౌ భూత సర్గౌ లోకేస్మిన్ దైవ ఆసుర ఏవ చ దైవో విస్తరశః ప్రోక్తః ఆసురం పార్థ మే శృణు. ఓ అర్జున, ఈ లోకంలో ప్రాణులు 2 రకాలు, ఒకరు దైవీ గుణములు గలవారు, మరొకరు ఆసురీ గుణములు కలిగిన వారు. దైవ స్వభావం గురించి వివరంగా ఇదివరకే చెప్పాను, ఇక ఆసుర గుణముల గురించి చెప్తాను విను. మనం ఇంతకుముందు 7వ అధ్యాయంలో కూడా చూసాము, 4 రకాల వాళ్ళేమో భగవంతునికి శరణాగతి పొందుతారు. అర్థార్థి, జిజ్ఞాసు, జ్ఞాని. ఏదో ధనం అవసరం ఉన్న వాళ్ళు, కష్టాల్లో ఉన్న వాళ్ళు, భగవంతుని గురించి తెలుసుకోవాలనుకునే వాళ్ళు, అలాగే జ్ఞానం కలిగిన వాళ్ళు, వీళ్ళేమో భగవంతునికి శరణాగతి పొందుతారు. కానీ మిగతా ఇంకొక నలుగురు ఉన్నారనమాట, వాళ్ళు శరణాగతి పొందరు భగవంతునికి. మూఢులు, నరాధములు, మాయ చేత వాళ్ళ యొక్క జ్ఞానం అపహరించబడిన వాళ్ళు, అలాగే దానవ ప్రవృత్తి గలవారు. వీరికి అంతా ఉంది, మాకే అంతా తెలుసు అనే ఆలోచనలో ఉంటూ ఉంటారనమాట. కాబట్టి ఇంకా ఏం చెప్తున్నారు, ప్రవృత్తించ నివృత్తించ జనాన విదురాసురాః న శౌచం నాపి చాచారో
నసత్యం తేషు విద్యతే. అసుర స్వభావం కలిగిన వాళ్లకు చేయదగ్గదేదో చేయకూడనిదేదో తెలియదు. వాళ్ళలో శుచిత్వం, సదాచారం, సత్యం కానీ వారిలో కనిపించవు. అంటే అసురీ స్వభావం గల వారికి ఏది తప్పు, ఏది కరెక్ట్ అనేది తెలీదు. వారికి ఆ జ్ఞానం అనేది పోతుందన్నమాట. వాళ్ళకి శుచిత్వం అనేది ఉండదు, సదాచారం గురించి వాళ్ళు ఆలోచించరు, సత్యం అనేది వాళ్ళు పలకరు. అందుకే శ్రీల ప్రభుపాదుల వారు అమెరికా వెళ్ళినప్పుడు ముందుగా అక్కడ ఉన్న వాళ్ళని ఏంటంటే ముందు జపము, ఆ భగవంతుని యొక్క నామాలని కీర్తించడము, వాటిల్లో వాళ్ళు నిమగ్నం చేస్తూ ఉండేవాళ్ళు. వాళ్ళకి ఆ సంగీతం బాగా బాగా నచ్చుతూ ఉండేది. ఎందుకంటే వాళ్ళు ఎక్కువగా సంగీతానికి కూడా అట్రాక్ట్ అవుతూ ఉంటారు. కాబట్టి వాళ్ళకి ఆ సంగీతం అనేది నచ్చుతూ ఉండేది. ఆ నామాలు పలకడం ఇదంతా కూడా వాళ్ళకి చాలా హ్యాపీగా ఉండేదన్నమాట. తర్వాత వాళ్ళే అడిగారంట, ఇంకా ఏమైనా రూల్స్ ఉన్నాయా? మేము ఇవే చేస్తే చాలా, ఇంకా వేటినన్నా పాటించాల్సి ఉందా అని. అప్పుడు ప్రభుపాద చెప్పారంట, అవును రూల్స్ ఉన్నాయి అని వాళ్ళతో సాధన భక్తి చేయించారు. అప్పుడే జపము, తర్వాత మనకి ఈ ధర్మానికి ఉన్న ఈ 4 పాదాలు అంటే దయ, శుచిత్వం, సత్యం, తపస్సు, వీటిని మనం ఆచరించాలని వాళ్ళ చేత మెల్లమెల్లగా మెల్లమెల్లగా ఒక్కొక్కటి ఆచరించేలాగా చేశారనమాట. అసత్యమ ప్రతిష్టంతే జగదాహురనీశ్వరం అపరస్పర సంభూతం కిమన్యత్ కామహైతుకం. ఈ జగత్తు అసత్యమని, ఆధారము, అధిపతి లేనిదని వాళ్ళు అంటారు. మైథున కోరిక వలనే ఇది తయారైందని, కామము తప్ప సృష్టికి మరో కారణం లేదని వాళ్ళు వాదిస్తారు. అంటే అసూయ స్వభావం గల వాళ్ళు అనమాట. వీళ్ళేంటంటే ఇదంతా అసత్యం, జగత్తు అసత్యం అని చెప్తూ ఉంటారు. దీనికి ఆధారం అంటూ ఏది లేదని వాళ్ళు చెప్తూ ఉంటారు. కానీ భగవంతుడు చెప్పారు కదా, మత్త పరతరం నాణ్యత కించిదస్తి ధనంజయ మై సర్వమిదం ప్రోక్తం సూతే మణిగణ ఇవ. నేనే ఆధారాన్ని. ఆ కనపడని దారము అంటే ముత్యాలు ఎలా అయితే కూర్చబడి ఉన్నాయో అవన్నీ కూడా నా నా మీదనే ఆధారపడి ఉన్నాయని అక్కడ భగవంతుడు చెప్పారు. కానీ వీళ్ళు ఏంటంటే దీనికి అధిపతి కూడా లేదనుకుంటారు. ఈ మైథున కోరికల వలనే అంటే భార్యాభర్తలు, ఆడ మగ ఇవి మైథున భోగంలో ఉండడం వలనే ఈ సృష్టి అనేది జరుగుతూ ఉంది అని వాళ్ళు చెప్తూ ఉంటారు. ఈ అసూయ స్వభావం గల వాళ్ళు అలా అంటూ ఉంటారు అనమాట. భగవంతుడు అనేవాడే లేడంటారు. ఇదంతా కూడా నా గొప్పతనం అని వాళ్ళు ఫీల్ అవుతూ ఉంటారు. మనం ఎగ్జాంపుల్గా ఒక గాలిపటానికి ఒక దారం కట్టి దాన్ని లాగినప్పుడు అది పైకి వెళ్తూ ఉంటుంది. అలా దారం లాగినప్పుడు ఆ గాలిపటానికి కూడా కష్టం వచ్చినట్లుగా మనకి చూస్తానికి కనిపిస్తూ ఉంటుంది అనమాట. కానీ ఆ గాలిపటం యొక్క దారం ఎప్పుడైతే తెంపుతారో ఎగరేసే వాళ్ళు, అప్పుడు ఆ గాలిపటం కిందికి రావడము, అంటే ఎక్కడ చోట ఆ చెట్లు కొమ్మల్లో ఎక్కడ ఇరుక్కుపోవడము, లేకపోతే కిందకి పడిపోవడము అట్లా జరుగుతుందనమాట. అందుకే మనకి ఆ దారం అనేది చాలా ఇంపార్టెంట్. అలాగే భగవంతుడు మనకి దారం లాంటి వాడు. అప్పుడప్పుడు మనల్ని కిందికి లాగి, అంటే కష్టాల రూపంలో మనకి ఇట్లా కిందికి లాగినట్లుగా కనిపిస్తూ ఉంటాడు. అప్పుడేమవుతుందంటే మనం ఇంకా ఇంకా పైకి ఎదుగుతూ ఉంటాం. నా ఇష్టం వచ్చినట్లు నేను ఉంటాను అంటే అప్పుడు భగవంతుడు ఆ దారాన్ని తెంపేస్తారు. అంటే మనం చేసే కర్మలకి ఆ ప్రతిచర్య అనేది వస్తుంది కాబట్టి మనం ఎక్కడెక్కడో ఇరుక్కుని పోతూ ఉంటాం అనమాట. ఏతాం దృష్టిమవష్టభ్య నష్టాత్మానోల్పబుద్ధయః ప్రభవంతి ఉగ్రకర్మాణః క్షయాయ జగతో హితాః. ఈ తప్పుదోవ పట్టిన జీవాత్మలు అల్పబుద్ధితో మరియు క్రూర కార్యములతో ప్రపంచానికి శత్రువులుగా మారి దృక్పథంలో గట్టిగా ఉండి కీడు కలిగించేవి, దారుణమైనవి అయిన పనులలో పాల్గొంటారు. వీళ్ళు చేసే పనుల వల్ల ఏంటంటే మిగతా వాళ్ళకి కష్టాలు కలుగుతూ ఉంటాయి. కామమాశ్రిత్య దుష్పూరం దంభమానమదాన్వితాః మోహాద్ గృహీత్వా సద్గ్రాహాన్ ప్రవర్తంతే శుచివ్రతాః. విపరీత కామము, దంభము, దురభిమానముతో నిండి గర్వము మరియు అహంకారంతో ఈ ఆశ్రీ లక్షణములు గలవారు తప్పుడు సిద్ధాంతములు పట్టుకుని ఉంటారు. ఈ విధంగా మోహితులై వారు తాత్కాలికమైన వాటికి ఆకర్షితమై అపవిత్ర బుద్ధితో ప్రవర్తిస్తారు. కామము, కోరికలు, దంభము, అలాగే దురభిమానం, ఇవన్నీ కూడా, అలాగే గర్వము, అహంకారం, ఈ లక్షణాలన్నీ కూడా ఏంటంటే తప్పుడు సిద్ధాంతాలు పట్టుకుంటూ ఉంటారు వీళ్ళు. ఇటువంటి లక్షణాలు ఉన్న వాళ్ళు ఆ విధంగా వాళ్ళు మోహం చెందుతూ ఉంటారు. 4 నియమాలను పాటించకుండా అపవిత్రమైన బుద్ధితో వీళ్ళు ఉంటారు. ఈ తాత్కాలికమైన వాటికి ఆకర్షితమైపోతూ ఉంటారు.
ఇలా ఉంటుందన్నమాట. ఆ అసుర స్వభావాల వైఖరి ఏంటంటే వాళ్ళ వైఖరి ఇంద్రియ తృప్తియే మానవ నాగరికత యొక్క ప్రధాన అవసరం అని వాళ్ళు వాదిస్తూ ఉంటారు. అలాగే లెక్కలేనన్ని ఆందోళనలు, ఎందుకంటే కోరికలు ఎక్కువగా వస్తూ ఉంటాయి కాబట్టి వాళ్ళు వీటిల్లోనే ఆ ఆ కోరికలను తీర్చుకోవడంలోనే ఉండిపోతూ ఆందోళన పడుతూ ఉంటారు. ఎప్పుడు కూడా వేలాది కోరికల వలయం మరియు కామక్రోధాలలో నిమగ్నమై ఉంటూ ఉంటారు. ఇంద్రియ సంతృప్తి కోసం చట్టవిరుద్ధమైన మార్గాల ద్వారా డబ్బును భద్రపరుచుకుంటున్నారు. ఇప్పుడు మనకి ఎక్కువ జరుగుతుంది అదే కదా, అకౌంట్లు హ్యాక్ చేయడం, ఆ సంపాదించుకున్న మనీ అంతా ఎవరెవరో ఎక్కడెక్కడో కూర్చుని దాన్ని మొత్తం వాళ్ళ అకౌంట్స్ లోకి చేస్తూ ఉంటాం. చట్టవిరుద్ధమైన మార్గాలు అన్నమాట ఇవన్నీ కూడా. కానీ ఇవి శాశ్వతంగా ఉంటాయా అంటే ఉండవు. ఎందుకంటే శంకరాచార్యుల వారు కూడా మనకి చెప్తారు, మా కురు ధన జన యౌవన గర్వం హరతి నిమేష కాల సర్వం. అంటే ఎప్పుడు కూడా గర్వం పెట్టుకోకూడదు, దేని మీద గర్వం ఉండకూడదు. నాకు ధనం ఉంది, వయసు ఉంది అని అనుకోకూడదు, నా వెనక ఫాలోవర్స్ ఉన్నారు అనుకోవడం, ఇట్లా ఇదంతా కూడా హారతి కర్పూరం. అది ఎంత సమయం ఉంటుంది? హారతి కర్పూరం వెలిగించిన తర్వాత చాలా తక్కువ సమయంలోనే అయిపోతుంది. అలాగే ఎంత డబ్బు ఉన్నా, ఎంత ఇవన్నీ ఉన్నా కూడా అది ఎంతవరకు అవసరమో మనం అంతవరకే సంపాదించుకోవాలి, అంతవరకే ఆలోచన అనేది ఉండాలి. ఇలా చట్టవిరుద్ధమైన మార్గాల ద్వారా ధనాన్ని సంపాదించకూడదు. ఎందుకంటే మనకి అవసరాలు ఏంటి? తిండి, బట్టలు, వసతి, ఇవి ఉంటే చాలు. వీటిని మనకి నీడ్ అంటారనమాట. అవి అవసరాలు. కానీ వాంట్ అంటే మన కోరికలు ఏంటి? వేరే వెరైటీ ఫుడ్స్ తినాలి, ఇంకా ఇంకా కాస్ట్లీవి ఏదో వాడాలి, ఇట్లాంటివన్నీ కూడా ఇవి మనకి అంటే కోరిక అన్నమాట. వీటిని మనం తగ్గించుకుంటూ ఉండాలి. ఇక్కడ చూడండి, హిరణ్యకశిపుడు, హిరణ్యాక్షుడు వీళ్ళేమనుకున్నారు? ఇంకా నాకు బంగారం కావాలి, నేనే గొప్పవాడిని అని ఇట్లా అహంకారం అన్నమాట. హిరణ్యాక్షుడు, హిరణ్యకశిపుడు వీళ్ళు భగవంతుడు అంటే నేనే భగవంతుణ్ణి అని వాళ్ళు విర్రవీగారనమాట. అలాగే కంసుడు మోహం, భ్రాంతి, అజ్ఞానం వల్ల నేను ఒకరిని చంపేశాను, ఇప్పుడు ఎప్పుడైతే ఆకాశవాణి పలుకుతుందో నీ యొక్క మేనల్లుడే నీ యొక్క మేనల్లుడే నిన్ను చంపుతాడు అని ఇంకా పుట్టే వాళ్ళందరినీ చంపుకుంటూ పోతుంటాడు. నేను ఒకరిని చంపాను, ఇంకొకరిని ఎవరు ఎంతమంది పుట్టినా కూడా నేను వాళ్ళని చంపుతాను, నన్ను చంపేవాడు ఉండకూడదు అన్నట్లుగా అజ్ఞానంతో భ్రాంతిలో ఉండిపోతూ ఉంటాడనమాట. అలాగే రావణుడు కామము, కోరికల వల్ల నాశనం చెందాడు. ఇదమద్య మయా లబ్ధం ఇమం ప్రాప్స్యే మనోరథం ఇదమస్తి ఇదమపి మే భవిష్యతి పునర్ధనం. ఈ వేళ నాకు ఇది లభించింది, ఇక ఈ కోరిక నెరవేరుతుంది. నాకింత ఆస్తి ఉన్నది, మరింత సంపాదించబోతున్నాను. అంటే నాకు చాలా కోరికలు తీరాయి, చాలా వరాలు వచ్చాయి. ఎవరు? హిరణ్యాక్షుడు, హిరణ్యకశిపుడు అలాగే అనుకున్నారు. నేను చాలా వరాలు కోరుకున్నాను, దానివల్ల నాకు మృత్యువే ఉండదు అనుకున్నాడు. నేను ఇంకా సంపాదిస్తాను, నేనే గొప్పవాడిని, ఇట్లా నేనే భగవంతుడిని అని కూడా వాళ్ళు ఓం హిరణ్యకశిపాయ నమః అనే మంత్రాన్ని కూడా ఆయన అందరి చేత పలికించాడు అనమాట. అలా అహంకారంతో ఉండేవాళ్ళు. అసౌమయ హత శత్రు హనిష్యే చాపరానపి ఈశ్వరోహమహం భోగి సిద్ధోహం బలవాన్ సుఖీ. వీళ్ళు ఏమనుకుంటారు? ఈశ్వరోహం అహం భోగి, ఈశ్వరోహం నేనే ఈశ్వరుణ్ణి, అహం భోగి నేనే భోగించేవాణ్ణి. ఈ శత్రువును చంపేశాను, మిగిలిన శత్రువులను కూడా సంహరిస్తాను. నేను ప్రభువును, సుఖభోగిని, తలపెట్టిన పని సాధించే సమర్థుణ్ణి, బలవంతుణ్ణి, సుఖవంతుణ్ణి, నేనే సుఖపడేవాడిని, నేనే బలవంతుణ్ణి, నేనే సమర్థవంతుణ్ణి. ఇట్లా వాళ్ళు ఎప్పుడు కూడా అనుకుంటూ ఉంటారు అనమాట. అందుకే కదా ఆ ఆకాశవాణి చెప్పిన దాని వల్ల ఎలా తప్పించుకోవాలా అని ఆ మృత్యు నుంచి కంసుడు ఎవరైతే బిడ్డలు పుడుతూ ఉన్నారో ఒక్కొక్క బిడ్డని అతను చంపుతూ ఉన్నాడు అనమాట. ఎందుకంటే నేనే సుఖించాలి, నేనే భోగించాలి అని అతను అట్లా అనుకున్నాడు. ఆడ్యోభిజనవానస్మి కోన్యోస్తి సదృశో మయా యక్ష్యే దాస్యామి మోదిష్య ఇత్యజ్ఞాన విమోహితాః. నేను డబ్బున్నవాణ్ణి, ఉన్నత వంశంలో ఉద్భవించాను, నాకు సాటి అయిన వాడెవడూ లేడు. నేను యజ్ఞాలు చేస్తాను, దానాలు ఇస్తాను, ఆనందం అనుభవిస్తాను. ఈ విధంగా అసుర స్వభావం కలిగిన వాళ్ళు అజ్ఞానముచే మోహితులవుతారు. రావణుడు కూడా అంతే కదా, నేనెవరో తెలీదా, నా సోదరు ముక్కు చెవులు కోస్తారా, నేను తన సోదరుడు అని తెలీదా, ఎవరు ఆ సీత అంటే, ఎవరు ఆ రాముడు అంటే నేను వాళ్ళని జయిస్తాను, ఇలా ఇట్లా ఆయన విర్రవీగాడు అనమాట. అనేక చిత్త విభ్రాంతాః
మోహజాల సమావృతాః ప్రసక్తః కామభోగేషు పతంతి నరకే శుచౌ. ఇటువంటి ఊహలు తలపులతో తప్పుదారి పట్టి మోహమనే వలలో చిక్కుకుపోయి ఇంద్రియములను తృప్తిపరచడానికే బానిసైపోయి వారు నరకాలకు పతనం చెందుతారు. ఇలా కోరికల వలలో ఇలా ఎప్పుడైతే ఈ వలలో ఇట్లా చిక్కుకుంటేనంటే బయట రావడం చాలా కష్టం. ఎంతసేపు మనం ఆ వలలో నుంచి బయట రావడం చూసినా ఆ వల అనేది తిరుగుతూనే ఉంటుంది, మనం అక్కడే ఉండిపోతూ ఉంటాము. కాబట్టే ఆ కోరికలు అనేవి తగ్గించుకుంటూ ఉండాలి. అందుకే ధ్యాయతో విషయాన్ పుంసః, ఆ కోరికలని మనం ఎంతసేపు ధ్యానం చేస్తూ ఉండకూడదు అనమాట. ఆత్మ సంభావిత స్తబ్ధ ధనమానమదాన్వితాః యజంతే నామ యజ్ఞైస్తే దంభేనా విధి పూర్వకం. తమను తామే పొగుడుకుంటూ వినయ విధేయతలు లేకుండా ధనమద గర్వంతో వాళ్ళు శాస్త్ర విరుద్ధంగా పేరుకు మాత్రం యజ్ఞాలు చేస్తారు. అంటే వాళ్ళని వాళ్ళే పొగుడుకుంటూ ఉంటారు. రాజకీయ నాయకులు మనం చూస్తూ ఉంటాం కదా, స్టేజ్ ఎక్కారంటే వాళ్ళని వాళ్ళే పొగుడుకుంటూ ఉంటారు. నేను ఇంత చేశాను, నేను అంత చేశాను అని చెప్పుకుంటూ ఉంటారు. వినయ విధేయతలు అనేవి వాళ్ళకి ఎవరు అంటే అసుర లక్షణాలు ఎవరికైతే ఉన్నాయో వాళ్ళకి ఉండవు. అలాగే ధనం ఉందన్న మదంతో, ఆ గర్వంతో వాళ్ళు శాస్త్ర విరుద్ధంగా అంటే శాస్త్రాల్లో చెప్పిన విధంగా కాకుండా దానికి విరుద్ధంగా పేరుకు మాత్రం యజ్ఞాలు చేస్తూ ఉంటారు. శాస్త్రంలో చెప్పినట్లుగా కాకుండా వాటికి విరుద్ధంగా యజ్ఞాలు చేస్తూ ఉంటారు. దానివల్ల ఏమీ ఉపయోగం అనేది ఉండదన్నమాట. అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రితాః మామాత్మ పరదేహేషు. ప్రభుజీ వాయిస్ బ్రేక్. మాతాజీ వాయిస్ బ్రేక్ అవుతుందా? లేదు ప్రభు, క్లియర్ గా ఉంది. ఓకే ఓకే ప్రభు. హరే కృష్ణ. హరే కృష్ణ. అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రితాః మామాత్మ పరదేహేషు ప్రద్విషంతోభ్యసూయకాః. అహంకారం, బలము, గర్వము, కామక్రోధములచే కళ్ళు మూసుకుపోయి భగవంతుని పట్ల అసూయ కలవారై తమ దేహములో మరియు ఇతరుల దేహంలోనూ ఉంటున్న నన్ను ద్వేషిస్తారు. అంటే పరమాత్మ రూపంలో అన్ని జీవులలో కూడా ఉన్నానని భగవంతుడు చెప్పారు. కానీ వీళ్ళు అహంకారం ఉన్న వాళ్ళు, నాకే బలం ఉంది, నాకు ఇట్లా గర్వము, ఆ గర్వంతో కామక్రోధములతో కళ్ళు మూసుకుపోయి భగవంతుని పట్లే అసూయ కలిగి ఉంటారు. మనము చూస్తాం కదా, ఆయన శిశుపాలుడు ఏంటంటే ఎప్పుడు కూడా కృష్ణుడు అంటే అసూయ కలిగి ఉంటాడనమాట. అతని అన్నిటిలో కూడా అందరూ చాలా గొప్పగా గౌరవిస్తున్నారు, అతనికి అన్నీ దొరుకుతున్నాయి, నేను అంత గొప్పవాడిని నేను కాలేకపోతున్నాను, ఇట్లా అసూయ. దీనివల్ల ఏమైంది, ఆయనకి 100 తప్పుల వరకు కృష్ణుడు నేను వాటిని సహిస్తానని చెప్పారు. కానీ ఆయన తప్పుల మీద తప్పులు చేసుకుంటూ పోయి ఆ 100 తప్పులను కూడా దాటేసిన తర్వాత ఆయన చేతుల్లోనే చంపబడ్డారనమాట. ఎందుకంటే ఆల్రెడీ ఆయన శిశుపాల్ యొక్క తల్లికి మాట ఇచ్చారు, మీ యొక్క బిడ్డని నేను 100 తప్పుల వరకు సహిస్తాను అని. అలాగే వాళ్ళకి ఒక ఇది ఉంటుందన్నమాట. ఎవరైతే ఈ శిశుపాలుడు చిన్నప్పుడు పుట్టినప్పుడు చాలా కొంచెం కురూపిలాగా, అంటే కొంచెం నల్లగా వికారంగా ఎట్లాగో ఉంటాడు. అయితే అప్పుడు వాళ్ళు చెప్తారనమాట, అక్కడ మంత్రులు వాళ్ళు చెప్తారు, ఎవరి స్పర్శ వల్ల అయితే ఇతను నార్మల్గా అవుతాడో మళ్ళీ వారి చేతిలోనే సంహరించబడతాడు అని. అలాగే కృష్ణుడు సారి ఆడుకుంటూ ఉండగా ఆయన స్పర్శ, ఆయన చేయి తగిలి ఇతను నార్మల్ రూపంలోకి వస్తాడు. అప్పుడే వాళ్ళ తల్లి అడుగుతారు కృష్ణుడిని, ఎందుకంటే మేనలుడు కాబట్టి ఆయన్ని అడుగుతారు, నా యొక్క బిడ్డను నువ్వు నీ చేతితో సంహరించొద్దు అని అడిగితే 100 తప్పుల వరకు నేను నీ బిడ్డని ఏమీ చెయ్యనత్తా అని మాటిస్తాడనమాట. అందుకే ఆయన ఎన్నిసార్లు ఎంతగా అవమానించినా కూడా సహిస్తూ వస్తాడు. కానీ ఆ రాజసూయ యాగంలో యుధిష్ఠిరుడు రాజసూయ యాగం చేస్తున్నప్పుడు ఆ రాజసూయ యాగంలో ఎవరైతే అగ్రతాంబూలం ఇచ్చి అక్కడ ఉండాలని ఒక సిఫార్సు వస్తుందో అప్పుడు భీష్మాచార్యులు చెప్తారనమాట, కృష్ణుడే దానికి అర్హుడు అని. కానీ అప్పుడు ఈ శిశుపాలుడు చాలా అవమానిస్తాడు, చాలా దారుణంగా మాట్లాడతారనమాట. అప్పుడు ఆ తప్పులన్నీ పూర్తయిపోవడం వల్ల భగవంతుడే ఆయన్ని అక్కడ సంహరిస్తారు. అందుకే ఇటువంటివి అంటే అహంకారము, గర్వము, ఈ కామ క్రోధముతే కళ్ళు మూసుకుపోయి భగవంతుడి పట్ల అసూయ చెంది ఉండకూడదు అనేది ఇక్కడ మనం తెలుసుకోవాలి.
తానహం ద్విష్ట క్రూరాన్ సంసారేషు నరాధమాన్ క్షిపాం యజశ్రమ శుభాన్ ఆసురీష్వేవ యోనిషు. అసూయ కలవారు క్రూర స్వభావులు అయిన అలాంటి మానవాధములను నేను సంసార సాగరంలో మళ్ళీ మళ్ళీ అటువంటి ఆసురీ స్వభావం కలవారి గర్భంలోనే పడవేస్తుంటాను. అంటే ఆ తల్లి గర్భం అనేది, ఇక్కడ చూడండి, తల్లి గర్భం అనేది ఎంత ఇరుకుగా ఉంటుంది, శిశువుకి చాలా ఇబ్బందిగా ఉంటుంది అనమాట. ఆ తల్లి తినే పులుపు కానీ చేదు కానీ చాలా వికారంగా ఉంటుంది. అవి ఆ శిశువు అనేది తీసుకోలేదంట, చాలా కష్టంగా ఉంటుంది. అలాగే అక్కడ ఆ బిడ్డ, ఆ శిశువు వదిలే మూత్రం కానీ మలం కానీ అక్కడక్కడే మళ్ళీ అందులోనే పడుకుంటాడు, అందులోనే ఉండిపోతూ ఉంటాడు అనమాట. అంత దారుణంగా ఉంటుంది. కాబట్టి ఎవరైతే ఇంతకుముందు చెప్పినట్లుగా ఈ అసూయ, ఆ క్రూర స్వభావం, ఇటువంటి మానవులలో అధములు ఎలా అయితే ఉన్నారో వాళ్ళు మళ్ళీ ఇటువంటి సాగరంలోనే, ఈ భవసాగరంలోనే వాళ్ళని వేస్తూ ఉంటారు. మళ్ళీ మళ్ళీ అటువంటి అసూయ స్వభావం గల వారి గర్భంలో వాళ్ళు పుడుతూ ఉంటారు. వినపడదండి అప్ప అన్నం తిని పో ఏం చెప్పావో తిన పో ఆడికి పో. హరే కృష్ణ. ఆసురీం యోనిమాపన్నాః మూఢా జన్మని జన్మని మామప్రాప్యైవ కౌంతేయ తతో యాంత్యధమాం గతిం. ఓ కౌంతేయ, అసుర జీవజాతులలో మాటి మాటికి జన్మ పొందే అలాంటి మూర్ఖులు ఏ జన్మలో నన్ను చేరలేరు. క్రమముగా వారు అంతకంతకి అధోగతి పాలవుతారు. కాబట్టి మనం ఏం చేయాలంటే ఆ దురహంకారాన్ని, అసూయని, అటువంటి వాటన్నిటిని కూడా వదిలిపెట్టాలి. వాటికి దూరంగా ఉండడం మనం చాలా ముఖ్యం అన్నమాట. త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః కామ క్రోధస్తథా లోభః తస్మాదేతత్రయం త్యజేత్. ఇక్కడ కామ క్రోధ తథా లోభ, తస్మాదేతత్రయం త్యజేత్. త్రయం అంటే ఈ మూడు, కామము, క్రోధము, లోభం అనేవి నరకానికి, త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః, నాశనానికి దారితీస్తాయి. ఆ త్రివిధాల, ఈ మూడు కూడా నరకస్యేదం, నరకానికి మూడు ద్వారాలు అన్నమాట. ఈ నరక ద్వారాలు ఆత్మ వినాశనానికి కారణాలు. అందువల్ల ఈ మూడింటిని మనిషి తప్పక విడిచిపెట్టాలి. ఈ మూడు కూడా నరకానికి ద్వారాలు. కామము అంటే కోరికలతో మనం ఆ కోరికలు, కోరికలు పెంచుకుంటూ ఉండిపోవడం. క్రోధం, కోపము. లోభము, ఇంకా దురాశ. అలాగే మదము, మోహము, మాత్సర్యము. ఇవి అరిషడ్ వర్గాన్ని కూడా మనం వింటూ ఉంటాము. వీటన్నిటిని కూడా వదిలిపెట్టాలి. వీటిలో కూడా ముఖ్యమైనవి కామ, క్రోధ, లోభ. మనం ఇక్కడ చూస్తే ద్రౌపదీదేవి, ఇప్పుడు కామం గురించి చూస్తే ద్రౌపదీదేవిని వ్యవస్థగా చేయడం కోసం దుర్యోధనుడు చాలా ఇక్కడ ఆ దుశ్శాసను పంపించి అంతా కూడా వస్త్రాపహరణం చేయడానికి ప్రయత్నించాడు అనమాట. అలాగే కోపం, ఆ ఎల్లప్పుడూ కూడా ఏంటంటే కౌరవులు ఆ పాండవులు అంటే కోపంతో ఉండేవాళ్ళు. అలాగే దురాశ, దురాశ అంటే గ్రీడ్, హస్తినాపురి రాజ్యం మొత్తం మేమే అనుభవించాలనే దురాశతో ఉండేవాళ్ళు కౌరవులు, 100 మంది పుత్రులు కూడా. ఇప్పుడు ఆఖరికి పాండవులకి సూది మొన మోపినంత స్థలం కూడా ఇవ్వనని దుర్యోధనుడు అన్నాడనమాట. అంత దురాశ అతనికి. ఏతైర్విముక్తః కౌంతేయ తమో ద్వారైస్త్రిభిర్నరః ఆచరత్యాత్మన శ్రేయః తతో యాతి పరాం గతిం. ఓ కౌంతేయ, ఈ మూడు దుర్గుణాలను వదిలివేసిన వాడు ఆత్మానుభూతికి అనుకూలమైన కార్యాలను చేస్తూ ఆ విధముగా క్రమముగా పరమపదం పొందుతాడు. ఎవరైతే కామ, క్రోధ, లోభ, వాటిని, ఆ మూడు దుర్గాలను వదిలివేస్తాడో అతడు ఆత్మానుభూతి, అంటే నేను దేహం కాదు, ఆత్మను, నేను పరమాత్మను చేరుకోవాలని తెలుసుకుంటానికి ప్రయత్నం చేస్తూ ఉంటాడు. దానికి అనుకూలమైన కార్యాలనే చేస్తూ ఉంటాడు. ఆ విధంగా అతడు పరమపదాన్ని పొందుతాడు. మనకి ఇక్కడ ఏంటంటే ఇలా ఒక్కొక్క స్టెప్ దాటుకుంటూ చేరుకోవడానికి ప్రయత్నం చేయాలన్నమాట. కానీ ఆ కామము, క్రోధము, లోభంలోనే ఉంటే ఇలాగే ఇంకా మనం పతనం చెందుతూ ఉంటాం అనమాట. ఇక్కడ చూడండి, ఇట్లా ఆ యాంగరు, గ్రీడు, వీటి వల్ల మనిషిని కిందకి లాగుతానికి ప్రయత్నం చేస్తున్నారు. కానీ వీటిని మనం వదిలేసి పైకి వెళ్ళడానికి, అటాచ్మెంట్, వీటిని వదిలేసి పైకి వెళ్ళడానికి ప్రయత్నం చేయాలన్నమాట.
యశాస్త్ర విధిముత్సృజ్య వర్తతే కామకారతః న స సిద్ధిమవాప్నోతి న సుఖం న పరాం గతిం. శాస్త్రముల విధులను విస్మరించి తన ఇష్టానుసారం పనిచేసేవాడు పరిపూర్ణతను, ఆనందాన్ని లేదా పరమగమ్యాన్ని పొందజాలడు. శాస్త్రాల్లో ఏ విధంగా అయితే ఉందో వాటిని విస్మరించి, అంటే వాటిని అర్థం చేసుకోకుండా తన ఇష్టానుసారం, అంటే ఇదే కరెక్ట్, నేను ఇలాగే చేస్తాను అని అనుకునేవాడు ఆనందాన్ని కానీ పరమగమ్యాన్ని కానీ పొందజాలడు. ఎందుకంటే వీటిలోనే ఈ కోరికల్లోనే మునిగిపోయి తేలిపోతూ ఉంటాడు. కాబట్టి అతనికి ఆ గమ్యాన్ని చేరుకోవడం చాలా కష్టం. తస్మాత్ శాస్త్రం ప్రమాణం తే కార్యాకార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుమిహార్హసి. అందువల్ల మనిషి శాస్త్ర ప్రమాణం ద్వారా చేయదగ్గ కార్యం ఏదో, చేయకూడని కార్యం ఏదో నిర్ణయించుకోవాలి. శాస్త్ర విధానాలను తెలుసుకుని తదనుగుణంగా ఈ లోకంలో కర్మలు చేయాలి. అంటే భగవంతుడు మనల్ని ఏ విధంగా ఉండాలి అన్నారో ఆ రకంగా మనం నడుచుకోవాలి. అలా నడుచుకుంటూ ఉంటే మనం అభివృద్ధి, అంటే పురోగతి చెందుతాము. మెల్లగా అయినా అవ్వచ్చు, కానీ నిశ్చయంగా మనం ఆ పురోగతి అనేది మనం సాధించగలుగుతాం. ఇక్కడ చూడండి, కృష్ణుడు, బలరాముడు, వారికి గురువు అవసరం లేదు. ఎందుకంటే భగవానుడే, అంటే దేవాది దేవుడే కృష్ణుడు. కానీ సాందీపని ఆయన దగ్గర శిష్యరికం చేశారు. ఆయన గురువుగా స్వీకరించి ఆయన దగ్గర విద్యాభ్యాసం కూడా చేశారు. కాబట్టి మనం కూడా అటువంటి వాటిని పాటించాలి అని ఇక్కడ చెప్తున్నారు. మనకి అసురీ గుణాలకి అలాగే దైవీ గుణాలకి డిఫరెన్స్ అన్నమాట. అంటే ఇక్కడ ఆ సత్యయుగంలో ఎలా ఉండేది, ఒక డిఫరెంట్ ప్లానెట్స్ లో యుద్ధాలు, అంటే ఒక గ్రహం నుంచి ఇంకొక గ్రహంలో ఉన్న వాళ్ళతో యుద్ధం జరుగుతూ ఉండేది. అలాగే త్రేతాయుగంలో రాముడు, రావణుడు దేశాల మధ్య యుద్ధం అన్నమాట. అలాగే ద్వాపర యుగంలో పాండవులకి, కౌరవులకి సేమ్ ఫ్యామిలీ, ఒకే కుటుంబంలో యుద్ధం జరిగింది. అలాగే కలియుగంలో ఎలా ఉన్నాం మనం అంటే, మనకే రెండు ఒకే పర్సన్లో అసురీ గుణాలు ఉంటాయి, దైవీ గుణాలు ఉంటాయి. కొద్దిసేపు అయి ఉండొచ్చు, కొద్దిసేపు ఇవి ఉండొచ్చు. కాబట్టి మనం దైవీ గుణాలకి ఎక్కువ ప్రాముఖ్యత ఇస్తూ ఈ అసురీ గుణాలను తగ్గించుకోవడానికి మనవంతుగా ప్రయత్నం చేస్తూ ఉండాలి అని ఇక్కడ చెప్తున్నారు అన్నమాట. ఓకే, మనం 17వ అధ్యాయం కూడా చూద్దాము. ఈ అధ్యాయం పేరు శ్రద్ధాత్రయ విభాగ యోగము. ఇందాక కృష్ణుడు చెప్పిన తర్వాత ఇక్కడ అర్జునుడు అడుగుతున్నారనమాట. ఆయన అక్కడ ఆ శాస్త్రాలని వాటిని అనుసరించమని చెప్పారు. వాటికి ఇక్కడ అర్జునుడు అడుగుతున్నారు. అర్జున ఉవాచ ఏ శాస్త్ర విధిముత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠాతు కా కృష్ణ సత్వమాహో రజస్తమః. అర్జునుడు అడిగాడు, ఓ కృష్ణ, శాస్త్ర విధులను పాటింపక తమ స్వంత కల్పన ప్రకారము శ్రద్ధ విశ్వాసములతో పూజలు చేసే వారి పరిస్థితి ఏమిటి? వారు సాత్వికుల, రాజసుల లేక తామసుల? అంటే వాళ్ళ సొంతంగానే వాళ్ళు తయారు చేసుకుంటూ ఉంటారనమాట. వాళ్ళు ఇదే మా శాస్త్రము, ఇదే మా యొక్క శ్రద్ధ అని ఇట్లా చెప్తూ ఉంటారు. దానికి కృష్ణుడు చెప్తున్నారు, శ్రీ భగవాన్ వాచ త్రివిధా భవతి శ్రద్ధ దేహినాం సా స్వభావజ సాత్వికి రాజసి చైవ తామసి చేతి తాం శృణు. శ్రీకృష్ణ భగవానుడు పలికెను, దేహధారి అయిన జీవుడు పొందిన ప్రకృతి త్రిగుణములను బట్టి శ్రద్ధ సాత్వికము, రాజసము లేదా తామసము అను 3 రకాలుగా ఉండును. వాటిని గురించి ఇప్పుడు వినుము. సత్వానురూపా సర్వస్య శ్రద్ధా భవతి భారత శ్రద్ధామయోయం పురుషో యో యశ్రద్ధస్స ఏవ సహ. ఓ భారత, వివిధ ప్రకృతి స్వభావాన్ని బట్టి మానవులందరికీ వారి వారి శ్రద్ధ కలుగుతుంది.
శ్రద్ధ లేని వాడంటూ లేడు. ఎవరికి ఎలాంటి శ్రద్ధ ఉంటుందో అలాంటి వాడే అవుతాడు. అంటే మనకి ముందే 14వ అధ్యాయంలో చూసాం గుణత్రయ విభాగ యోగంలో. మళ్ళీ ఇక్కడ కూడా చెప్తున్నారు. ఎందుకు అంటే మన మీద గుణాలు ఎలా పనిచేస్తాయో చెప్పేది గుణత్రయ విభాగ యోగం. అంటే అది యాక్షన్ అన్నమాట. దానికి మన రియాక్షన్ ఎలా ఉంటుందనేది, అంటే మన శ్రద్ధ ఎలా ఉంటుందనేది ఇక్కడ చెప్తారు. మనం ఎన్నో జన్మలుగా ఈ శరీరంలో ఉండడం వల్ల ఏంటంటే ఏదో ఒక గుణానికి, అంటే సత్వగుణం అవ్వచ్చు, రజోగుణం అవ్వచ్చు, తమో గుణం అవ్వచ్చు, దానికి అనుగుణంగా మనం నడుస్తూ ఉంటాము. అదే మన యొక్క శ్రద్ధ అని ఇక్కడ చెప్తున్నారు. అంటే ఉదాహరణకి ఎవరైతే ధర్మబద్ధంగా, భక్తితో, విలువలతో, పద్ధతిగా, న్యాయబద్ధంగా ఉంటారో వారితో ఉన్నామంటే మనకు కూడా ఇక్కడ చూడండి, ఇక్కడ మనకు కూడా ఏంటంటే అటువంటి గుణాలే వస్తాయి. సత్వగుణంలో ఉంటారు వీళ్ళు, ధర్మబద్ధంగా ఉంటూ ఉంటారు, భక్తితో, విలువలతో, పద్ధతిగా ఇట్లా సహవాసం చేస్తూ ఉన్నారనమాట. వీళ్ళ శ్రద్ధ ఏంటంటే అటువంటి వాళ్ళతో వీళ్ళు స్నేహం చేస్తూ ఉంటారు. అలాగే ఎవరైతే చెడు సాంగత్యంలో ఉంటారో వారికి కూడా చెడు గుణాలు అనేవి వస్తూ ఉంటాయి. అలాగే ఎవరైతే ఈ యొక్క, అంటే ఇంకా డబ్బు సంపాదించాలి అని ఈ కోరికల వెంట పరిగెడుతూ ఉంటారో వారికి దానికి సంబంధించిన శ్రద్ధ అనేది ఉంటుంది. వాళ్ళు కూడా అటువంటి వారితోనే ఎక్కువగా ఉంటా ఉంటారనమాట. అంటే వాటిని చెప్తా ఉంటాం కదా మనం, సహవాస దోషం అన్నట్లుగా. కాబట్టి అలా అనమాట. ఈ ప్రకృతి స్వభావాన్ని బట్టే వీళ్ళకి ఆ శ్రద్ధ అనేది వస్తుంది. అలా వాళ్ళు అలాంటి వాళ్ళే అవుతూ ఉంటారు వాళ్ళ శ్రద్ధకి సంబంధించి. ఇక్కడ మనం చూస్తే వీళ్ళు ముగ్గురు కూడా అన్నదమ్ములు. రావణుడు, విభీషణుడు, కుంభకర్ణుడు. ముగ్గురు అన్నదమ్ములైనా కూడా రావణుడేమో ఎప్పుడు రజోగుణంలో ఉండేవాడు, విభీషణుడు సత్వగుణంలో ఉంటాడు, కానీ కుంభకర్ణుడు తమో గుణంలో ఉంటాడు అనమాట. యజంతే సాత్వికా దేవాన్ యక్ష రక్షాంసి రాజసాః ప్రేతాన్ భూతగణాంశ్చాన్యే యజంతే తామసా జనాః. సత్వగుణంలో ఉండే మనుషులు దేవతలను పూజిస్తారు. రజోగుణంలో ఉండేవారు యక్ష రాక్షసులను పూజిస్తారు. తమో గుణంలో ఉండేవారు భూత ప్రేతాలను పూజిస్తారు. పూజ అంటే దీపధూపాలు పెట్టడం మాత్రమే కాదు, వారిని మనం ఆదర్శంగా తీసుకుంటూ ఉంటాం. అంటే మనం వాళ్ళని పూజిస్తూ ఉంటాము. వారి లోకానికి వెళ్తారంటే ఎవరు ఏ గుణంలో ఉండి ఎవరిని పూజిస్తూ ఉంటారో అటువంటి వాళ్ళు ఆయా లోకాలకి, అంటే వాళ్ళ యొక్క లోకాలకి వెళ్తారని మనం ఇంతకు ముందు కూడా చూసాము. ఇలా అన్నమాట. సత్వగుణంలో ఉండేవాళ్ళు దేవతలను పూజిస్తూ ఉంటారు. రజోగుణంలో ఉండేవాళ్ళు, తమో గుణంలో ఉండేవాళ్ళు యక్షరాక్షసుల్ని, భూత ప్రేతాలని పూజిస్తూ ఉంటారు. ఇంకా ఏం చెప్తున్నారు? శాస్త్ర విరుద్ధమైన అత్యంత కఠినమైన తపస్సులను దంభం, అంటే కపటత్వం మరియు అహంకారం చే ప్రేరితులై చేస్తారు. శాస్త్ర విరుద్ధం, అది శాస్త్రానికి విరుద్ధం అని తెలిసినా కూడా వాళ్ళు చేస్తూ ఉంటారు. ఎందుకు? కామము, లోభము, మోహం వల్ల. ఏవైతే గ్రంథాల్లో చెప్పబడలేదో అటువంటివి వీళ్ళు చేస్తూ ఉంటారు. కామము మరియు మమకారం చే ప్రేరితులై వారు తమ శరీర అవయవములనే కాక వారి శరీరంలోని పరమాత్మను కూడా క్షోభ పెడతారు. ఇటువంటి బుద్ధిహీనులు అసురులుగా తెలియబడతారు. వారు ఏంటంటే రజోగుణంలో ఉంటారు. వారు వారి శరీరాన్ని కూడా కష్టపెడుతూ ఉంటారు. ఆల్రెడీ మనం తెలుసుకున్నాం, ప్రతి ఒక్కళ్ళ హృదయంలో కూడా పరమాత్మ రూపంలో భగవంతుడు అన్ని హృదయాల్లో నేను వసించి ఉన్నాను అని చెప్పారు. పరమాత్మ ఉంటాడు కాబట్టి అది దేవాలయం లాంటిది. అటువంటి శరీరాన్ని ఇబ్బంది పెట్టడం, నాశనం చేయడం అనేది భగవానుడికి కూడా ఇష్టం ఉండదు. దాన్ని భగవానుడు కూడా మెచ్చుకోడు. కాబట్టి ఇలా చేసే వాళ్ళని రాక్షసులు అని చెప్తున్నారు. ఆహారస్త్వపి సర్వస్య త్రివిధో భవతి ప్రియః యజ్ఞస్తపస్తథా దానం తేషాం భేదమిమం శృణు. మనిషి ఇష్టపడే ఆహారం కూడా ప్రకృతి 3 గుణాలను అనుసరించి 3 విధాలు. అంటే మనిషి ఇష్టపడే ఆహారం వాళ్ళ యొక్క గుణాలు ఎలా ఉన్నాయో వాళ్ళకు అటువంటి ఆహారం అనేది ఇష్టంగా ఉంటుందన్నమాట. వాళ్ళ 3 గుణాలను అనుసరించి ఆ ఆహారం కూడా 3 విధాలుగా ఉంటుంది. అలాగే యజ్ఞము, తపస్సు, దానము విషయంలో కూడా ఇది అలాగే ఉంటుంది. అంటే సత్యం అది కూడా. వాటి మధ్య తేడాలను తెలియజేస్తాను, ఇప్పుడు వినము. హరే కృష్ణ. ఒక్క నిమిషం. హరే కృష్ణ. ఆయుస్సత్వబలారోగ్య
సుఖప్రీతివివర్ధనాః రస్యా స్నిగ్ధా స్థిరా హృద్యా ఆహారా సాత్విక ప్రియాః. సత్వగుణంలో ఉన్న వారికి ఇష్టమైన ఆహారాలు ఆయువును పెంచుతాయి, బుద్ధి బలం, ఆరోగ్యం, ఆనందం మరియు సంతృప్తిని ఇస్తాయి. ఇవి రసవంతము, పుష్టికరము, ఆరోగ్యకరమైనవి మరియు హృదయానికి ఆహ్లాదకరంగా ఉంటాయి. అంటే సత్వగుణంలో ఉండేవారి ఆహారం ఏంటంటే చాలా రసభరితంగా ఉంటుంది, చాలా అద్భుతంగా ఉంటుందని చెప్తున్నారు. అది ఆరోగ్యాన్ని కూడా మనకి అందిస్తుంది. అది దానివల్ల ఏంటంటే మనం తీసుకోవడం వల్ల ఆనందంగా కూడా ఉండగలుగుతాము, సంతృప్తి పొందుతాము. కొంచెం మనకి ఎంత కావాలని తీసుకోగానే మనం సంతృప్తి పొందుతాము. అలాగే అది చాలా రుచిగా కూడా ఉంటుంది. ఇటువంటి ఆహారాన్ని మనం భగవంతునికి నైవేద్యంగా పెట్టి తీసుకుంటూ ఉంటాము. ఇలా అన్నమాట. ఇప్పుడు రజోగుణానికి సంబంధించిన ఆహారం. కట్వం లవణ అత్యుష్ణ తీక్ష్ణ రూక్ష విదాహిన ఆహార రాజసస్యేష్ట దుఃఖ శోకామయప్రదాహ. దుఃఖ శోకామయప్రదాహ అంటే దుఃఖాన్ని కలిగిస్తుంది అని చెప్తున్నారు. చాలా చేదుగా, చాలా పుల్లగా, ఉప్పగా, వేడి, పదునైన, పొడి మరియు దహనం చేసే ఆహారాలు రాజస గుణం ఉన్న వారికి ప్రియమైనవి. ఇటువంటి ఆహారాలు బాధ, దుఃఖం మరియు రోగాన్ని కలిగిస్తాయి. రజోగుణంలో ఉండే ఆహారం ఏంటంటే చాలా చేదుగా ఉంటుందంట, చాలా పుల్లగా, అంటే వాళ్ళు చాలా పుల్లగా తినాలనుకుంటూ ఉంటారు, చాలా చేదుగా ఉన్నది తినాలనుకుంటూ ఉంటారు, ఉప్పు ఎక్కువగా వేసుకుని తినడానికి చూస్తూ ఉంటారు, అవి వాసన వచ్చినా కూడా తింటూ ఉంటారు. ఇటువంటి ఆహారం చాలా నొప్పిని కలిగిస్తుందని చెప్తున్నారు, చాలా బాధను కలిగిస్తుంది, అలాగే జబ్బులను కూడా తీసుకొస్తుంది. దానివల్ల ఏంటంటే మనకి దుఃఖమే మిగులుతుంది. మనం ఎక్కువగా ఈ ఫాస్ట్ ఫుడ్ సెంటర్లో ఇటువంటి వాటిని చూస్తూ ఉంటాం అన్నమాట. చాలా కారము అదంతా ఎక్కువగా వేసి, మసాలా అంతా వేసేసి వేడివేడిగా ఇచ్చేస్తూ ఉంటారనమాట. అలాగే తమోగుణానికి సంబంధించిన ఆహారం. యాతయామం గతరసం పూతి పర్యుషితం చయత్ ఉచ్ఛిష్టమపి చామేధ్యం భోజనం తామస ప్రియం. తినడానికి 3 గంటలకు ముందు తయారు చేసిన ఆహారం, రుచి లేనిది, కుళ్ళినది, వాసన పట్టినది మరియు ఇతరులు తినగా మిగిలినవి, అంటరాని వస్తువులతో కూడిన ఆహారం తామస గుణం ఉన్న వారికి ప్రియమైనది. అంటే 3 గంటలు మనకి ప్రహారం చెప్తారనమాట. 3 గంటల ముందు వండింది ఏదైతే ఉందో, అలాగే మాంసాహారము ఇవంతా కూడా ఈ తామస గుణం కిందకి వస్తూ ఉంటుందన్నమాట. ఇవంతా అంటే పాచిపోయినవి, ఎప్పుడో చేసినవి, ఫ్రిడ్జ్‌లో పెట్టుకోవడము, ఇట్లా అది మన బాడీకి విషంతో సమానం అనమాట. ఇవన్నీ ఎందుకంటే వీళ్ళకి అజ్ఞానం అని మనం ఇంతకు ముందు కూడా చూసాము. ఈ అజ్ఞానంలో ఉన్న వాళ్ళకి ఏది తినాలో కూడా, ఏది తినకూడదో కూడా తెలియదు కాబట్టి ఇష్టం వచ్చిన ఆహారం అంతా ఇలా తింటూ ఉంటారు. మనం ఏమైతే తింటూ ఉంటామో మనం అలా ఉంటాం. ఇప్పుడు యజ్ఞాల గురించి. అఫలాకాంక్షిభిర్యజ్ఞో విధిధిష్టో యుజ్యతే యష్టవ్యమేవేతి మనః సమాధాయ సాత్వికః. శాస్త్ర గ్రంథాల యొక్క ఆదేశాల ప్రకారం విధిగా ప్రతిఫలం కోరుకోని వారు మనసులో దృఢ సంకల్పముతో చేసే యజ్ఞము సత్వ గుణముతో చేయబడినట్టిది. అంటే ఈ శాస్త్ర గ్రంథాలలో వాళ్ళు ఏదైతే ఆదేశించి ఉన్నాయో శాస్త్ర గ్రంథాల్లో వాటి ప్రకారం విధిగా, అంటే ఇది నా బాధ్యత అంటూ చేసేవి, ప్రతిఫలం కోరుకోరు. ఈ యజ్ఞం చేస్తే నాకు ఈ ఫలితం వస్తుంది అనేది కాకుండా లోక కళ్యాణం కోసం ఇలా చేస్తూ ఉండేది. ఇదంతా కూడా సత్వగుణంలోదన్నమాట. అందుకే మనకి ఈ యుగానికి హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని సంకీర్తన యజ్ఞాన్ని చైతన్య మహాప్రభు ప్రవేశపెట్టారనమాట. అభిసంధాయ తు ఫలం దంభార్థమపి చైవయత్ ఇజ్యతే భరత శ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. ఓ భరత శ్రేష్ఠ, ప్రతిఫలాపేక్షతో అహంకారంతో చేయబడి యజ్ఞము రజోగుణం యొక్క స్వభావమని నీవు తెలుసుకోవాలి. అంటే ఏదో ఒక ప్రతిఫల ఆపేక్షతో చేస్తూ ఉంటారు, అలాగే అహంకారంతో చేస్తూ ఉంటారు. నా దగ్గర డబ్బు ఉంది కదా అని ఏవి పడితే అటువంటి యజ్ఞాలు చేస్తూ ఉంటారు. ఇదంతా కూడా అంటే చండీ యాగము, దానివల్ల ఉద్యోగం కావాలనో లేకపోతే ఏదో ఒక పదవి కావాలనో ఇటువంటివి చేస్తూ ఉంటారు. అలాగే ధనం కోసం ఏదో ఒక యజ్ఞం చేస్తూ ఉంటారు. ఇవన్నీ కూడా ఏంటంటే ఏదో ఒక కోరికతో చేసే యజ్ఞాలు. ఇవన్నీ కూడా
రజోగుణంకి సంబంధించిన యజ్ఞాలు. అలాగే ఏదో ఒక గర్వంతో డబ్బు ఉంది కదా అని కొన్ని యజ్ఞాలు చేయడం. ఒక మనకి ఎక్కువ చూస్తూ ఉంటాం. ఈ ఏదో ఒక పొలిటీషియన్స్ ఏంటంటే కొన్ని కొన్ని వీటి కోసం, పదవుల కోసం, వాటి కోసం, వీటి కోసం ఇటువంటి యజ్ఞాలను కూడా చేస్తూ ఉంటారు. విధిహీనమసృష్టాన్నం మంత్రహీనమ దక్షిణం శ్రద్ధావిరహితం యజ్ఞం తామసం పరిచక్షతే. శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, ప్రసాద వితరణం లేకుండా, వేదమంత్ర ఉచ్చారణ లేకుండా, దక్షిణ లేకుండా అశ్రద్ధతో ఆచరించే యజ్ఞాన్ని తామస యజ్ఞం అని చెబుతారు. ఇలా అంటే శాస్త్రాలకు విరుద్ధంగా అన్నమాట. వాళ్ళు ఏంటంటే ఏదేదో పడేస్తున్నారు, గొడవలు చేస్తున్నారు, దాన్ని యజ్ఞం అంటూ ఉంటారు. ఇది ఇట్లా ఒక అజ్ఞానంతో చేసేవి. అలాగే కొంతమంది చేస్తూ ఉంటారు. వాటికి ఏంటంటే ఆ బ్రాహ్మణులు పిలవరు, వేదమంత్రాల ఉచ్చారణ ఉండదు. అంటే మేము బ్రాహ్మణులు ఎందుకు, మేమే ఏదో ఒక మంట వేసేసి చేసేస్తాం అన్నట్టు ఏదో ఇటువంటివి చేస్తూ ఉంటారు. ఇదంతా కూడా ఏంటంటే అశ్రద్ధ చేసేది. ఇదంతా కూడా తామస గుణంలో ఉండే యజ్ఞము అని చెప్తున్నారు. ఇప్పుడు శరీరానికి అంటే తపస్సుకు సంబంధించి చూద్దాము. దేవద్విజ గురు ప్రాజ్ఞ పూజనం శౌచమార్జవం బ్రహ్మచర్యమహింసా చ శారీరం తప ఉచ్యతే. దేవతలను, బ్రాహ్మణులను, గురువులను, తల్లిదండ్రులు వంటి పెద్దలను పూజించడం, పవిత్రంగా ఉండడం, శుచిత్వము, సరళత్వము, బ్రహ్మచర్యము, అహింస అనేవి శరీరంతో చేసే తపస్సు అని చెబుతారు. అంటే ఈ దేవతలకి అలాగే ఆ బ్రాహ్మణులకి అంటే ఇట్లా ఈ గురువులని, తల్లిదండ్రులని, వీళ్ళందరినీ పూజించడం, అలాగే మనం పవిత్రంగా ఉండడం, అలాగే శుచిత్వంతో ఉండడం, సరళత్వము, బ్రహ్మచర్యాన్ని పాటిస్తూ ఉండడము, అహింస, ఇవన్నీ కూడా అంటే మన శరీరంతో చేసే ఇదంతా కూడా తపస్సు. అలాగే ఇది రజోగుణంలో ఎలా ఉంటుంది అంటే అనుద్వేగకరం. హరే కృష్ణ. ఇది శరీరానికి సంబంధించిన తపస్సు. ఇప్పుడు మనం వాకుకు సంబంధించిన తపస్సును చూస్తే అనుద్వేగకరం వాక్యం సత్యం ప్రియహితం చయత్ స్వాధ్యాయాభ్యసనం చైవ వాంగ్మయం తప ఉచ్యతే. ఇది స్లైడ్ లేదు, అందుకే బుక్ లో చూసి చెప్తున్నాను. సత్యమైనవి, ప్రియమైనవి, లాభకరమైనవి, ఇతరులకు కలతను కలిగించినవి అయిన మాటలను పలకడము, ఇదేగాక నిత్యము వైదిక శాస్త్రాలను చదవడము వాచిక తపస్సులు. అంటే మనం శరీరానికి సంబంధించింది, వాకుకు సంబంధించింది, అలాగే మనసుకు సంబంధించిన తపస్సులను చూస్తే ఇది వాంగ్మయం అంటే వాకుకు సంబంధించిన తపస్సు అన్నమాట. వాళ్ళు సత్యమైనవే మాట్లాడుతూ ఉంటారు, నిజాయితీగా మాట్లాడాలి. కానీ ఆ నిజాయితీ కూడా మళ్ళీ ఇతరులని కష్టపెట్టేదిగా కూడా ఉండకూడదు. అలాగే కాకుండా స్వాధ్యాయాభ్యాసం అంటే ఆత్మ సాక్షాత్కార జ్ఞానం అనేది కూడా వాళ్ళు తెలుసుకోవాలి. అందుకే మనం ఎక్కువగా భగవంతుడి గురించి మనం ఎక్కువగా భగవంతుడి గురించి మాట్లాడుతూ ఉండడం, శాస్త్రాలని చదువుతూ ఉండడం, జ్ఞానాన్ని సంపాదించడానికి చూస్తూ ఉండడం, ఆత్మ సాక్షాత్కారాన్ని తెలుసుకోవడం, ఇవన్నీ అన్నమాట. అంతేగాని ఏదో ప్రాపంచిక విషయాలు, భౌతిక విషయాలకు సంబంధించి ఎక్కువగా మాట్లాడుతూ ఉంటే మనం అవే ఆలోచిస్తూ ఉంటాము అని చెప్తున్నారు. అలాగే మనస్సుకు సంబంధించిన తపస్సు మనఃప్రసాద సౌమ్యత్వం మౌనమాత్మ వినిగ్రహ భావ సంశుద్ధిరిత్యేతత్ తపో మానసముచ్యతే. సంతృప్తి, సరళత్వము, మౌనము, ఆత్మ నిగ్రహము, స్వీయ అస్తిత్వాన్ని శుద్ధిపరచుకోవడం అనేవి మానసిక తపస్సులు. అంటే మనసు అనేది ఏంటంటే చాలా చంచలమైనది, అటు ఇటు వెళ్తూ ఉంటుంది. కాబట్టి మనం మనసుని మనం ఇంద్రియాల నియంత్రణ కోసం ఉపయోగించుకోవాలి. అంటే మనం గొప్ప గొప్ప ఆర్భాటాలకు వెళ్లకుండా దృఢంగా భగవంతుని మీద విశ్వాసంతో ఉండగలిగితే అది మనకి మనసుకు సంబంధించిన తపస్సు అనేది చెప్తున్నారు. సత్కారమాన పూజార్థం తపోదంభేన చైవయత్ క్రియతే తదిహ ప్రోక్తం రాజసంచలమధ్రువం. ఇతరుల నుండి గౌరవం, సన్మానము మరియు పూజను పొందడం కోసం గర్వముతో చేయు తపస్సు రజోగుణమునకు సంబంధించినది అని అంటారు. ఇది అస్థిరం మరియు అశాశ్వతం. అంటే అది దేనికి కూడా పనికిరాదు అని ఇక్కడ భగవంతుడు చెప్తున్నారు అనమాట. మనం ఇతరుల నుంచి ఎప్పుడు గౌరవం కోరుకుంటూ ఉంటాం, సన్మానాలు చేయించుకోవడానికి, అలాగే
గర్వంతో చేస్తే అటువంటి తపస్సులేమో రజోగుణానికి సంబంధించిన తపస్సులు అని ఇక్కడ చెప్తున్నారు అనమాట. మనం ఇంతకు ముందు చూసిన 3 శ్లోకాలు కూడా సత్వగుణానికి సంబంధించింది, ఇది రజోగుణానికి సంబంధించింది. మూఢగ్రాహేణాత్మనో యత్ పీడయా క్రియతే తపః పరస్యోత్సాదనార్థం వా తత్తామసం ఉదాహృతం. తనను తాను హింసించుకుంటూ ఇతరులను నాశనం చేయడం లేదా గాయపరచడం వంటి మూర్ఖత్వంతో చేయు తపస్సు తమో గుణమునకు సంబంధించిందని చెప్తారు. ఇక్కడ వృకాసురుడు అంటే భస్మాసురుడు అని కూడా మనం వింటూ ఉంటాము. ఆయన ఏంటంటే చాలా తపస్సు చేశాడు. చేసిన తర్వాత శివుడు ప్రత్యక్షమై ఏ వరం కావాలో కోరుకోమంటే, నేను ఎవరి నెత్తి మీద చేయబెడితే వాళ్ళు భస్మం అయిపోవాలని కోరుకున్నాడు. సరే, ఆ వరం ఇచ్చిన తర్వాత అది నిజంగా పనిచేస్తుందో లేదంటే అజ్ఞానం అనమాట. ఆయన తపస్సు చేశాడు, శివుడు వచ్చి ఆయన యొక్క అడిగిన వరాన్ని ఇచ్చాడు. కానీ మళ్ళీ ఆ అజ్ఞానంతో ఆయన మీదనే అది ప్రయోగించాలని చూస్తాడు. అదంతా కూడా ఏంటంటే ఇట్లా తమో గుణంలో ఉన్నవాళ్ళు ఆ విధంగా అజ్ఞానంలో ఉండిపోతూ ఉంటారు. దాతవ్యమితి యద్దానం దీయతేనుపకారిణే దేశే కాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. ప్రతిఫల వాంఛ లేకుండా సరైన సమయంలో సరైన ప్రదేశంలో యోగ్యుడైన వ్యక్తికి కర్తవ్య భావనతో ఇవ్వబడు దానము సత్వగుణమునకు సంబంధించినదిగా చెప్పబడుతుంది. ఇది దానం గురించి అన్నమాట. దానంలో సాత్విక గుణంలో ఉండేవాళ్ళు ఇలా చేస్తూ ఉంటారు, ప్రతిఫల వాంఛ లేకుండా. ఇప్పుడు కృష్ణుడు ఎప్పుడైతే ఉన్నారో ఇట్లా నందమహారాజు గొప్ప ఒక పండుగలాగా అందరికీ మంచి మంచి కానుకలను ఇస్తూ ఇలా దానం చేశారనమాట. యత్తు ప్రత్యుపకారార్థం ఫలముద్దిశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజసం స్మృతం. కానీ ఏదో ప్రతిఫలము కోరుతూ లేదా స్వంత కోరికలతో లేదా ఇష్టం లేకుండా చేసిన దానము రజోగుణమునకు సంబంధించినది. అంటే పేదవారికి ఏదో దానం ఇస్తూ ఉన్నట్లుగా ఫోటోలు దిగుతూ ఉంటారు. నేను అక్కడ అంత ఇచ్చాను, ఇక్కడ ఇంత ఇచ్చానని గొప్పలు చెప్పుకుంటూ ఉంటారు. ఆఖరికి మళ్ళీ ఏదో అంటే కొంత అందరి ముందు గొప్పలు పోయేటప్పుడు ఆ పక్కనున్న వాళ్ళకి ఎంతో ఇస్తారనమాట. తర్వాత మళ్ళీ బాధపడుతూ ఉంటారు, నా దగ్గర వాడు అంత లాగేశాడు, నా దగ్గర వీడు ఇంత లాగేశాడు అని బాధపడుతూ ఉంటారు. అదంతా కూడా ఏంటంటే రజోగుణానికి సంబంధించిన దానం. అదేశకాలే యద్దానం అపాత్రేభ్యశ్చ దీయతే అసత్కృతమవజ్ఞాతం తత్తామసముదాహృతం. అనువుగాని చోట అకాలంలో అపాత్రుడికి అగౌరవంగా అవమానకరంగా ఇచ్చే దానం తమో గుణములకు సంబంధించినదిగా చెప్పబడుతుంది. ఇక్కడ ఇతను హెల్ప్, ఐ నీడ్ మనీ ఫర్ వీడ్ అంటే నేను ఈ డ్రగ్స్, సిగరెట్స్, మందు వీటి కోసం నాకు డబ్బు కావాలని అడుగుతున్నట్టుగా మరి బోర్డు పెట్టి మరి అడుగుతున్నాడు అనమాట. అనువు కాని చోట అకాలంలో కాలం చూసుకోవాలి. అలాగే అపాత్రుడికి మనం ఎవరికైతే దానం చేయబోతున్నామో అతడు ఆ దానానికి కూడా పాత్రుడా కాదా అని తెలుసుకోవాలి. అలాగే అగౌరవంగా అంటే ఆ ఇచ్చే దానం కూడా మనం గౌరవంతో ఇవ్వాలి, అంతేగాని అది గౌరవం లేకుండా వాడేదో అడుగుతున్నాడు నేను ఇచ్చేసాను అన్నట్లు అలా ఉండకూడదు. అవమానకరంగా కూడా ఇచ్చేదానం తమో గుణానికి సంబంధించిందిగా చెప్పబడుతుంది. మనం ఎక్కువగా ఏంటంటే ఇటువంటి దానాలే చేస్తూ ఉంటాం. పేదవాళ్ళకి ఇవ్వద్దా అంటే ఇవ్వాలి. అలాగేనంటే తినడానికి ఆహారం అంటే భగవంతుడికి సమర్పించిన నైవేద్యాన్ని ప్రసాద రూపంలో వాళ్ళకి ఇచ్చాము అంటే వాళ్ళ ఆకలి తీరుతుంది. వారికి సరైన మార్గాన్ని చూపించాలి, అంటే అనాథాశ్రయంలో చేర్పించడం ఇటువంటివి చేయొచ్చు. లేకపోతే వాళ్ళకి బట్టలు ఇవ్వడం, పాత బట్టలు ఇటువంటివి. అంటే మనం ఏమనుకుంటామంటే ధనం ఇస్తే అదే సర్వరోగ నివారణ, అన్నిటిని కూడా అది మార్చేస్తుందని మనం ఏం చేస్తాం, ఎంతో కొంత డబ్బులు అట్లా ఇచ్చేస్తూ ఉంటాం. కానీ వాళ్ళు దాన్ని వేటికి వినియోగిస్తున్నారు, వాళ్ళు వాటిని తీసుకెళ్ళి మనం అది చేయకూడని పనులకి వినియోగిస్తే అది మనం చేసింది కూడా తప్పు అయిపోతుంది అనమాట. కాబట్టి ఇటువంటి వాటికి దానం అనేది చేయకూడదు. ఓం తత్సదితి నిర్దేశో బ్రహ్మణస్త్రివిధ స్మృతః బ్రాహ్మణాస్తేన వేదాశ్చ యజ్ఞాశ్చ విహితా పురా. సృష్టి ప్రారంభం నుండి ఓం తత్ సత్ అనే 3 పదాలు పరబ్రహ్మను సూచించడానికి వాడబడ్డాయి. భగవంతుని సంతృప్తి కోసం వేద పఠనము మరియు యజ్ఞాలు చేయనప్పుడు
బ్రాహ్మణులు ఈ 3 పదాలను ఉపయోగించారు. అందుకే మనం ఆ ప్రణవ మంత్రాల్లో నేను ఓంకారాన్ని అని కూడా భగవంతుడు చెప్పారు. బ్రాహ్మణులు వేద మంత్రాలు చెప్పేటప్పుడు ఓం తత్ సత్ అనే మంత్రాలని వాళ్ళు చదువుతూ ఉంటారు. ఎందుకంటే అవి భగవంతుణ్ణి సంతృప్తి పరుస్తాయి. ఓం తత్ సత్ అంటే ఏంటంటే ఇక్కడ చెప్తున్నారు. తస్మాదోమిత్యుదాహృత్య యజ్ఞదాన తపక్రియాః ప్రవర్తంతే విధానోక్తాః సతతం బ్రహ్మవాదినాం. కాబట్టి యజ్ఞములు చేయటంలో, దానం ఇవ్వటంలో, తపస్సులు ఆచరించటంలో, వేద విధులు, వైదిక ఉపదేశాలను అనుసరిస్తూ ఎల్లప్పుడూ ఓంకారంతో ప్రారంభిస్తారు. ఇది భగవంతుణ్ణి చేరుకునేందుకు అన్నమాట. కాబట్టి ఆ యజ్ఞాలు చేసేటప్పుడైనా సరే, దానం ఇచ్చేటప్పుడైనా సరే, ఆ తపస్సులు ఆచరించడంలో అయినా సరే ఈ వేద విధులని ఆచరించాలి. ఆ వైదిక ఉపదేశాలను అనుసరిస్తూ మాత్రమే వాటిని చేయాలి ఎల్లప్పుడూ కూడా. అందుకే ఆ ఓంకారంతో వాటిని ప్రారంభిస్తూ ఉంటారు. తదిత్యనభిసంధాయ ఫలం యజ్ఞతపక్రియాః దానక్రియాశ్చ వివిధాః క్రియంతే మోక్షకాంక్షిభిః. ప్రతిఫలములను ఆశించని వారు, ఈ భౌతిక బంధనముల నుండి విముక్తి పొందడానికి ప్రయత్నించేవారు తపస్సు, యజ్ఞము మరియు దానము చేసేటప్పుడు తత్ అన్న పదమును ఉచ్చరిస్తారు. తత్ అంటే తత్వం, అంటే ఆ మోక్ష పదంలో వెళ్ళేదానికి ఈ పదాన్ని వాడతారంట. మనకి ఇదంతా ఏంటంటే చాందోగ్యోపనిషత్తులో చెప్పబడిందని మనకి ప్రభుపాదుల వారు భాష్యంలో చెప్పారు. సద్భావే సాధుభావే చ సదిత్యేతత్ ప్రయుజ్యతే ప్రశస్తే కర్మణి తథా సచ్చబ్ద పార్థ యుజ్యతే. సత్ అన్న పదానికి అర్థం సనాతనమైన అస్తిత్వము మరియు మంగళప్రదము అని. ఓ అర్జున, అది శుభప్రదమైన కార్యమును సూచించడానికి కూడా వాడబడుతుంది. యజ్ఞే తపసి దానే చ స్థితి సదితి చోచ్యతే కర్మ చైవ తదర్థీయం సదిత్యేవాభిధీయతే. యజ్ఞము, తపస్సు మరియు దానములు ఆచరించుటలో నిమగ్నం అవ్వటాన్ని కూడా ఈ సత్ అన్న పదము వివరిస్తుంది. కావున ఈ ప్రయోజనంతో ఉన్న ఏ పని అయినా సత్ అంటే అది సనాతనం, అంటే శాశ్వతమైనది అన్నమాట. దీన్ని కూడా చాందోగ్యోపనిషత్తులో చెప్పబడుతుంది. కాబట్టి శాశ్వతంగా ఉండే వాటి గురించి మనం ఆలోచించాలి. అశ్రద్ధయా హుతం దత్తం తపస్తప్తం కృతం చ యత్ అసదిత్యుచ్యతే పార్థ నచ తత్ప్రేత్యనో ఇహ. ఓ పార్థ, భగవంతునిపై విశ్వాసం లేకుండా చేయు యజ్ఞము, దానము లేదా తపస్సు వంటివి ఏదైనా అశాశ్వతము. ఇది అసత్ అని పిలువబడుతుంది. ఇది ఈ జన్మలో మరియు తర్వాతి జన్మలో పనికిరాది. అందుకే అశ్రద్ధయా హుతం దత్తం, ఆ తపస్సు అవ్వచ్చు, ఇవన్నీ కూడా ఏంటంటే అసదిత్యుచ్యతే పార్థ అని కూడా ఇక్కడ చెప్తున్నారనమాట. కాబట్టి ఇది అసత్ అని పిలువబడుతుంది. ఇది ఈ జన్మలో మరియు తర్వాతి జన్మలో కూడా మనకి అది పనికిరాదు. కాబట్టి వాటిని మనం ఆ యజ్ఞమైన, అంటే మనకి మన శరీరానికి సంబంధించిందైనా, వాక్కుకు సంబంధించిందైనా, మనసుకు సంబంధించిందైనా, వీటన్నిటికీ ఏదైతే ఈ శాస్త్రాలు అలాగే వేదాలలో మనం ఇవన్నీ పొందుపరచబడ్డాయో వాటన్నిటి యొక్క సారం ఏంటంటే భగవద్గీత. అందుకే మనకి సర్వస్య చాహం మృతి సన్నివిష్టో మత్త స్మృతిర్జ్ఞానం అపోహనంచ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంత కృద్వేద విదేవ చాహం. అంటే భగవంతుడే అవన్నీ కూడా అని మనకి నిన్న అధ్యాయంలో చూసాం మనం. కాబట్టి భగవంతుని తెలుసుకున్న వాళ్ళు అంటే ఇవన్నీ కూడా తెలుసుకున్న వాళ్ళు అని చెప్తున్నారు. కాబట్టి ఎక్కడ, ఎప్పుడు, ఎలా దానాలు చేయాలి, ఎలా వాక్కుని ఉపయోగించాలి, ఎలా మన శరీరంతో తపస్సులో నిమగ్నం అవ్వాలి అనేది కూడా మనం తెలుసుకుని ఉండాలి అనేది ఇక్కడ మనం అర్థం చేసుకోవాలి. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. अनंत कोटि वैष्णव वृंद की जय। नमाचार्य श्री हरदास ठाकुर की जय। श्रील प्रभुपाद की जय।